เป็นทุกอย่างนี่เป็นแค่คำเว้ามาประกอบความรู้ซื่อๆ เด้ รู้ จิตกับผู้รู้ ผู้รู้กับจิตเดียวกัน แต่ว่าจิตมันคิด มันนึก มันปรุงแต่ง มันแสวงหา มันเข้าไปยึด เลยเกิดสุข เลยเกิดทุกข์ ที่จริงถ้าบ่มีสิ่งใดที่เข้าไปยึด เข้าไปคิด สุขบ่มี ทุกข์บ่มี ความรู้สึกต่างๆ ในสามความรู้สึก สุข ทุกข์ และอุเบกขา บ่มี มีแต่รู้ แต่รู้นี่ก็บ่แม่นรู้อีกพุ้นน่ะ ธรรมดาว่ะ นั่นแหละคือนิพพาน ผู้ใดเข้าจุดนี้ได้ก็สิเข้าใจเองดอก นิพพานก็ว่า สุญญตาก็ว่า สัญญาเวทยิตนิโรธก็ว่า ว่างอย่างยิ่ง ว่างสุญญตา มหาจักรวาลว่างก็ว่า นั่นแหละ มันบ่ได้เป็นของที่อยู่ไกลเฮาดอก คือว่าพวกเจ้าไปเกิดทุกข์ เจ้าก็ไปทุกข์ใหม่คือเก่านั่นแหละ ทุกข์ใหม่ทุกข์เก่าอันเดียวกันนั่นแหละ แต่ว่าผู้ใดควบคุมจิตบ่ให้คิด นึกปรุงแต่งแสวงหาในความอยากได้อยากเป็น ผู้นั้นก็พ้นละ หลักการก็มีอยู่แล้ว อยู่กับลม ลมนี่บ่เป็นรูป บ่เป็นร่าง บ่เป็นตัว บ่เป็นตน บ่แม่นบุคคล สัตว์ และสิ่งของ ลมนั่น จั่งว่าให้แต่ละคนเฝ้ารู้สึกโตอยู่กับลมให้มากที่สุดเถอะ เฮ็ดจั่งใดเฮาก็มีวันสุดท้ายคือตาย ตายเบิด โลกก็ตาย ดวงอาทิตย์ก็ตาย จักว่าล่ะ สิ่งใดเกิดกับสิ่งนั้นดับ สิ่งใดเกิดกับสิ่งนั้นตาย สุดท้ายเอาหยังไปได้บ่ล่ะ สิ่งที่แสวงหาหวงแหน ก่อเกิดสร้างอารมณ์ความรู้สึก เกลียดกับรัก รักกับเกลียด พอใจกับไม่พอใจ นั่นแหละ นั่นแหละตัวสิติดไป ฉะนั้นมันติดได้เพราะว่ามันติดไป มันยึดไป มันถือเอา มันถือไป เพราะว่าความคิดมันหลอก และเฮาถูกวัฏฏะสงสาร หรือความคิดอันหมุนวน วัฏฏะแปลว่าหมุน แปลว่ารอบ แปลว่าวน สงสารก็คือสังขารนั่นแหละ คือความคิดหลอกให้สัตว์ทั้งหลายเวียนว่ายตายเกิดอยู่ในจักรอันนี้ หมุนรอบอยู่พอส่ำนี้แหละ